김치 냉장고 비스포크를 찾고 계신가요? 그렇다면 으뜸요율, 삼성 비스포크 김치 냉장고 1등 급포도어 490L RQ49DB94Y1AP 이 바로 여러분의 기대를 뛰어넘는 제품입니다. 이 제품은 뛰어난 에너지 효율성으로 전기세 걱정을 덜어주며 넉넉한 490L 용량으로 대가족의 김치와 다양한 식재료를 충분히 보관할 수 있습니다. 포도어 디자인은 사용의 편리함을 극대화하며 세련된 외관은 주방 인테리어와 완벽하게 어우러집니다. 많은 소비자들이 이제는 김치가 더욱 신선하게 보관된다며 극찬을 아끼지 않는 이 제품은 하드 즉시 할인과 리뷰 이벤트로 더욱 매력적인 구매 기회를 제공합니다. 지금 바로 이 기회를 놓치지 마세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.